side-by-side racing so far. Not sure if this is just time trialed racing. เอาครับเอาลงเก่าไม่ลงกาบแดงไม่ได้ด่วนเลยนะตอนนี้กาบเขียวเนี่ยสบายฟอร์มอยู่ผมว่าถ้าฟอร์มให้ฟอร์มของทีมนี้ยังไงวันนี้ก็ไม่ได้แข่งนะเขาเรือมี2ลำแต่จะวอร์มก็เดี๋ยววอร์มก็ไม่ได้ Not sure if it's practicing or time trial style racing. If it is them just practicing, they're exerting a lot of energy before an actual race.